الشيطان الرجيم. بسم الله الرحمن الرحيم. آمن الرسول بما أنزل إليه من ربه والمؤمنون. كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله. وقالوا سمعنا وأطعنا غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިނިސްޓަރ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އާއިޝަތު ޝިހާމް، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާން، ނޭޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ ހީނާ ވަލީދު، އާސަންދަ ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އައިމިނަތު ޒީނިޔާ، އައްޑޫ ސިޓީގެ ދާއިރާތައް ތަމްސީލް ކުރައްވާ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އޮފީސްތަކާ އިދާރާތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި މި ހަފްލާ ދުރާއި ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަޢުދުފުޅާ އެއްގޮތަށް، ނޭޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީ އަދި އާސަންދައިގެ ހިދުމަތްތައް ފުޅާކުރުމުގެ ގޮތުން، އެންސްޕާ އަދި އާސަންދައިގެ އޮފީސް އައްޑޫ ސިޓީގައި ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީންނަށް މަރުޙަބާ ދަންނަވަން. މި ހަފްލާ ކުރިއަށްދާނޭ ގޮތުގެ ތަޢާރަފެއް ދަންނަވާލާނަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ހަފްލާ ފައްޓަވައިދިނީ މުޙައްމަދު އަބީން އިބްރާހީމް. މި ހަފްލާ ފެށުމުގެ ގޮތުން ތަޢާރަފްގެ ބައި ކުރިއަށް މި ގެންދަނީ އަޅުގަނޑު ޢައްޒާ ޢަބްދުލް ޢަޒީޒް. އަދި އަޅުގަނޑު އާމިނަތު ތަރްމީޝާ. ކުރިއަށް ދެން އޮންނާނީ އައްޑޫ ސިޓީގެ އެންސްޕާ އާސަންދަ އޮފީސް ރަސްމީކޮށް ހުޅުވާދެއްވުން. އެއަށްފަހު ދެން އޮންނާނީ މިނިސްޓަރ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އާއިޝަތު ޝިހާމްގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓާގެ ވާހަކަފުޅަށްފަހު ނޭޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީގެ ސީއީއޯ ހީނާ ވަލީދު ވާހަކަފުޅު ދައްކަވާނެ. ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދައްކަވާނީ އާސަންދަ ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ އާމިނަތު ޒީނިޔާ. ހަފްލާގެ އެންމެ ފުރަތަމަ ކުރިއަށް ދާނީ އައްޑޫ ސިޓީގެ އެންސްޕާ އާސަންދަ އޮފީސް ހުޅުވާދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އާއިޝަތު ޝިހާމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގާ ވަޑައިގެންދެއްވުން އެދި އެންސްޕާގެ ސީއީއޯ ހީނާ ވަލީދު އަދި އާސަންދަ ކުންފުނީގެ އެމްޑީ އާމިނަތު ޒީނިޔާ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީންނާ މުހާތަބު ކުރެއްވުމަށް މިނިސްޓަރ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. Minister of Homeland Security and Technology, Honorable Ali Ihsan, National Social Protection Agencyގެ ސީއީއޯ ހީނާ ވަލީދު، އާސަންދަ ކަމްޕަނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އާމިނަތު ޒީނިޔާ، ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުން، އައްޑޫ ސިޓީ ކައުންސިލްގެ މެމްބަރުން، އަދި ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ އިސްވެރިންނާ މުވައްޒަފުން، އައްޑޫ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ވަރަށް އުފާވެރި އަދި އެހާމެ ތާރީޚީ ދުވަހެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިރްޝާދުގެ ދަށުން ލާމަރުކަޒީ ނިޒާމްގެ ތެރެއިން ރައްޔިތުންނާ ވީހާވެސް ގާތުން ޚިދްމަތްތައް ފޯރުކޮށްދިނުމަށް މި ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ދަށުން މިއަދު މި ހުޅުވިގެން މިދިޔައީ އެންސްޕާ އަދި އާސަންދައިގެ އައްޑޫ އޮފީސް. މި އޮފީހާއެކު އައްޑޫގެ ރައްޔިތުންނަށް މާލެއަށް ކުރައްވަން ޖެހޭ ދަތުރުތަކަށް ބޮޑު ލުޔެއް ލިބި، އިދާރީ ގިނަ ކަންތައްތަކެއް އަމިއްލަ ފަސްގަނޑުގަ ތިއްބަވައިގެން ނިންމާލެއްވުމުގެ މަގު ތަނަވަސްވެގެންދާނެ. ލާމަރުކަޒީ ނިޒާމްގެ ތެރެއިން ރައްޔިތުންނަށް ޚިދްމަތް ފޯރުކޮށްދިނުމަށްޓަކާ އަދުގެ ސަރުކާރުގެ ސިޔާސަތުތައް ބައްޓަންކުރަނީ ހަމައެކަނި މާލެއަށް މަރުކަޒުވެފައިވާ ޚިދްމަތްތައް ރަށްރަށަށް ބަހާލާ، ރައްޔިތުންނާ ވީހާވެސް ގާތުން ޚިދްމަތްތައް ފޯރުކޮށްދިނުމަށް. މިއަދު މި ހުޅުވުނު އޮފީހުގެ ސަބަބުން އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ އެހީއަށް އެދުމާ ބޭސް ފަރުވާގެ ކަންކަމުގަ އާސަންދަ އަދި އެންސްޕާގެ ޚިދްމަތްތައް ހޯދުމުގަ ހުރި ދަތިތަކަށް ދާއިމީ ހައްލެއް ލިބިގެން ދިއުމަށް މަގު ފަހިވެގެން ދާނެކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. މި އޮފީހުގެ ޚިދްމަތަކީ ހުވަދުއަތޮޅާ ފުވައްމުލައް ސިޓީ ހިމެނޭހެން ދެކުނުގެ އަތޮޅުތަކަށް ފުޅާވެގެން ދާނެ ޚިދްމަތެއް. އަދި މިކަމުގެ ނަތީޖާއެއްގެ ގޮތުން ޢަމަލީ ގޮތުން އެންސްޕާ އަދި އާސަންދައިން ފޯރުކޮށްދޭ ޚިދްމަތްތައް ހޯދުމަށްޓަކާ ލިޔެކިޔުންތައް ހުށަހަޅާ، އެކަމުގަ ލިބޭ ޖަވާބެއްގެ އިންތިޒާރުގަ ހޭދަކުރަންޖެހޭ އިންތިޒާރުތައް ކުޑަވެގެންދާނެ. މި ވަގުތާ ޚަރަދު ސަލާމަތްކުރެވި، މި ސަރަހައްދުގަ ދިރިއުޅުއްވާ ލޮބުވެތި ރައްޔިތުންގެ ތަކްލީފްތަކަށް ލިބޭ ވަރަށް ބޮޑު ތަސައްލީއެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަދުގެ ސަރުކާރަކީ، ރައްޔިތުންގެ އަޑު އަހާ، ރައްޔިތުންގެ ބޭނުންތަކަށް އިޖާބަ ދޭނެ ސަރުކާރެއް. ނިންމާލުމުގެ ކުރިން، އެންސްޕާގެ ސީއީއޯ ހީނާ ވަލީދު އަދި އާސަންދަ ކަމްޕަނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އާމިނަތު ޒީނިޔާ ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް، އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއާއެކު އަދި އެންސްޕާއާ އާސަންދަ ޓީމް އަދި މި މަސައްކަތް ކާމިޔާބުކަމާއެކު ނިންމުމަށް އެހީތެރިވެ ދެއްވި އެންމެހާ ފަރާތްތަކަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ޚިދްމަތުގެ ސަބަބުން އައްޑޫ ސިޓީގެ އެންމެހާ ރައްޔިތުންނަށް ބޮޑު ފަސޭހައެއް ލިބިގެން ދިއުން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، އެކުގަ ކުރިއަށް ދިއުމުގެ ހެޔޮ ވިސްނުން ދެއްވާ، މުޅި ގައުމަށް އަމާންކަމާ ހަމަޖެހުން ގެނައުމުގެ ހެޔޮ ތައުފީޤް މިންވަރު ކުރައްވާށި. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އޮތީ ނޭޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީގެ ސީއީއޯގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، ނޭޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީގެ ސީއީއޯ ހީނާ އަލީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސީއީއޯ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ސޯޝަލް މިނިސްޓަރ ޑޮކްޓަރ އާއިޝަތު ޝިހާމް، ހޯމްލޭންޑް މިނިސްޓަރ އަލީ އިޙްސާން، އާސަންދަ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ އާމިނަތު ޒީނިޔާ، އައްޑޫ ސިޓީގެ ދާއިރާތަކުގެ އިއްޒަތްތެރި މަޖްލިސް މެމްބަރުން، އާސަންދަ އަދި އެންސްޕާގެ ބޯޑް މެމްބަރުން، އާސަންދަ އަދި އެންސްޕާގެ މުވައްޒަފުން، އައްޑޫ ސިޓީގެ މުއައްސަސާތަކުގެ އަދި އިދާރާތަކުގެ އިސްވެރިންނާ އަދި މި ހަފްލާގަ ބައިވެރިވެވަޑައިގަންނަވަމުންދާ އެންމެހާ ބޭފުޅުން އަދި ދުރާ ގާތުން މި ހަފްލާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދަކީ އަޅުގަނޑަށް ވަރަށް އުފާވެރި ދުވަހެއް ދެގޮތަކުން. އެއީ އަޅުގަނޑު މިއަދު ހަވާލުވެގެން ހުރި އެއް މުއައްސަސާ، އެއީ ނޭޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އެޖެންސީގެ އިދާރާއެއް އައްޑޫ ސިޓީގަ ހުޅުވިގެން ދާކަން. އަދި ހަމައެހެންމެ އަޅުގަނޑަކީ މި ސިޓީއަށް ނިސްބަތްވާ މީހަކަށް ވާތީވެ އެ ލިބޭ އުފާވެރިކަން. އެހެންމަ ދެގޮތަކުން މިއަދު އަޅުގަނޑަށް މި ހަފްލާ ވަރަށް ބޮޑަށް ހާއްސަވެގެން ދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަޢުދުފުޅާ އެއްގޮތްވާ ގޮތުގެ މަތިން ދެންމެ މިނިސްޓަރ ޑޮކްޓަރ އާއިޝަތު ޝިހާމްގެ ވާހަކަފުޅުގައިވެސް ފާހަގަކުރެއްވި ފަދައިން، ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަކީ، ރައްޔިތުންނަށް ދެވޭ ޚިދްމަތްތައް ލާމަރުކަޒުކޮށް، އެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާޔާ އެއްގޮތަށް ކަންކަން ބައްޓަން ކުރުން އަދި ރައްޔިތުންނާ ގާތުން ޚިދްމަތް ލިބޭނެ މަގު ފަހިކޮށްދިނުން. އެހެންކަމުން، އާސަންދަ އަދި އެންސްޕާގެ ޚިދްމަތްތައް އިތުރަށް ތަރައްގީކޮށް، އަޅުގަނޑުމެންނާ ގާތުން ރައީސުލްޖުމްހޫރިއްޔާ އަބަދުވެސް އެ ދެއްވާ އިރްޝާދުތަކާ އަދި މިކަންކަން ސްޕީޑް ހަލުވިކޮށް، ރައްޔިތުންނަށް މި ޚިދްމަތްތައް އިތުރަށް ފުރިހަމަ ކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ އަމިއްލަފުޅަށް އެ ނަންގަވާ އިސްނެންގެވުމާއެކީގަ އެ ދެއްވާ މަޝްވަރާޔާ ލަފާފުޅަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އަދި އާސަންދަ ކުންފުނީގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު އައްޑޫ ސިޓީގަ މި އޮފީސް ހުޅުވިގެން ދިޔުމަކީ ހަމަގައިމުވެސް މި ސަރަހައްދުގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް އަދި ހަމައެހެންމެ މި ދެކުނުގެ ރައްޔިތުންނަށް ޖުމްލަ ގޮތެއްގަ މި އޮފީހުގެ ސަބަބުން ގިނަގުނަ ފަސޭހަތަކެއް ވެގެންދާނެ ކަމެއް. އަޅުގަނޑުމެންގެ މި ދެ މުއައްސަސާ، އެންސްޕާ އަދި އާސަންދައިގެ ޚިދްމަތްތަކަކީ މިހާރު ވަރަށް ބޮޑަށް ޑިޖިޓަލައިޒް ކުރެވެމުންދާ އަދި ކުރެވިފައިވާ ޚިދްމަތްތަކެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ މިފަދަ ބޮޑެތި ސިޓީތަކުގަ އަޅުގަނޑުމެންގެ އޮފީސްތައް އަޅުގަނޑުމެންގެ މުވައްޒަފުން ހަރަކާތްތެރިވާން ޖެހޭކަން. މީގެ ކުރިން އެއްވެސް ސަރުކާރަކުން މިފަދަ ކަމަކަށް ވިސްނުން ގެންގުޅުއްވާފައެއް ނެތް. އެހެން ނަމަވެސް، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ވިސްނުންފުޅު ގެންގުޅުއްވާ އެމަނިކުފާނު މިފަދަ ކަމަކަށް އަޅުމެންނަށް އިރްޝާދު ދެއްވީ، ރައްޔިތުންނާ ގާތުން އަދި ރައްޔިތުންގެ ހާލު ދެނެގަތުމަށްޓަކާ އެމަނިކުފާނު ގެންގުޅުއްވާ އަހައްމިޔަތުގެ ސަބަބުން. އެހެންކަމުން މި ސިޓީގަ މި އޮފީސް ހުޅުވިގެން ދިޔުމަކީ ހަމަ ހަގީގަތުގަވެސް މި އޭރިއާގަ ދިރިއުޅުއްވާ ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކާ އަދި ހަމައެހެންމެ ދައުލަތުގެ އެހީއަށް ބޭނުންވާ ކޮންމެ ފަރާތަކަށް އަޅުގަނޑުމެންނާ ރީޗް ވުމަށް ނުވަތަ އަޅުގަނޑުމެންނާ ހަމައަށް އައުމަށް ނުވަތަ އަޅުގަނޑުމެންނަށް އެ ފަރާތްތަކާ ހަމައަށް ދިއުމަށް ފަސޭހަވެގެން ދާނެ ކަމެއް ކަމީ އަޅުގަނޑު ވަރަށް އުފަލާއެކީގަ ފާހަގަކުރާ ކަމެއް. ހަމަ އެއާ އެކީގަ މިވަގުތު އަޅުގަނޑުމެންގެ މި އޮފީހުން ފޯމް ބަލައިގަތުމާ އަދި ރައްޔިތުންނަށް ބޭނުންވާ މައުލޫމާތުތައް ސާފުކޮށްދިން ކަމުގަ ވިޔަސް ކުރިއަށް އޮތް ތަނުގަ މި އޮފީހަކީ އެންސްޕާ އަދި އާސަންދައިން ދެވޭ ހުރިހާ ޚިދްމަތްތަކެއް މިތަނުން ދެވޭ ތަނަކަށް ބަދަލުވެގެން ދާނެ. އިރާދަކުރެއްވިއްޔާ މިއަހަރު ނިމެންވާއިރަށް އަޅުގަނޑުމެން އެ ޓާގެޓަށް ވާސިލްވާނެ، ވާސިލްވުމަށްޓަކާ ކުރަމުންދާ މި މަސައްކަތް ކާމިޔާބުވާނެކަން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނީ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަމުން. އަދި ހަމަ އެހެންމެ މި އޮފީސް ހުޅުވުމަށްޓަކާ ކެނޑިނޭޅި ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްދެއްވި އަޅުގަނޑުމެންގެ މި ދެ މުއައްސަސާ، އެންސްޕާ އަދި އާސަންދައިގެ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެބޭފުޅުން އެ ކޮށްދެއްވި ބުރަ މަސައްކަތުން ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ މިކަން އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވެގެން މިދިޔައީ. އެހެންވީމަ، އަޅުގަނޑުގެ އިޚްލާޞްތެރި ޝުކުރު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަން. ވަރަށް ފުރިހަމަ، ވަރަށް ބުރަ މަސައްކަތެއް. އަދިވެސް އެއްފަހަރު ތިޔަ އެންމެހާ ބޭފުޅުން މި ޙަފްލާއަށް ވަޑައިގެންދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސީއީއޯ. ދެން އޮންނާނީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި އާސަންދަ ކޮމްޕެނީގެ މެނޭޖިން ޑިރެކްޓަރ އާމިނަތު ޒީނިޔާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އެމްޑީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. Minister of Social and Family Development, Honorable Doctor އައިޝަތު ޝިހާމް, Minister of Homeland Security and Technology, Honorable އަލީ އިޙްސާން، މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުން، އާސަންދަ ކުންފުނި ބޯޑްގެ ޑައިރެކްޓަރ ޝަކީބް، އަޅުންގެ އަޚް ހީނާ، އާސަންދަ ކުންފުނިއާ އަނެއް އެންސްޕާގެ ހުރިހާ އިސްވެރިންނާ މުވައްޒަފުން، އަނެއް އައްޑޫ ސިޓީގެ ހުރިހާ ދާއިރާތަކެއްގެ މި އޮފީސްގެ އިސްވެރިންނާ މުވައްޒަފުން، އައްސަލާމް ޢަލައިކުމް. އަލްޙަމްދުލިއްލާހް، ވަރަށް ބޭނުންވެފަ ތިބި ވަރަށް ރަނގަޅު މަގްސަދެއް ހާސިލް ކުރުމަށް މިއަދު ހުޅުވިގެން މިދިޔަ އޮފީހަކީ ވަރަށް ކުރު މުއްދަތެއްގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ނިމިގެން ދިޔަ ތަނެއް، ހުޅުވިގެން ދިޔަ އޮފީހެއް. ހަމަ މިކަން ފަހިކޮށްދެއްވި ކަމަށް، ކޮށްދިނުމުގަ ވަރަށް ގިނަ މުވައްޒަފުންތަކެއްގެ ބުރަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ. އަދި މި މުއްދަތުގަ މިކަން ނިމުނީތީ ހަމަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި މިފަދަ ތަޞައްވުރެއް ދެކިވަޑައިގެން އެންސްޕާޔާ އާސަންދަ ކުންފުނިން ކުރަމުން މިއަންނަ މަސައްކަތްތައް މުޅި އައްޑޫ ސިޓީގެ ބޮޑު އާބާދީއަށް އަށާ ޖުމްލަކޮށް މި ހިސާބުގެ ހަމަ ގިނަ ރައްޔިތުންތަކަކަށް ފަސޭހަކަމާއެކު ހިދުމަތް ހޯދޭނެ ގޮތް ހަމަޖައްސަވާ ދެއްވީތީ، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހުރިހާ ރައްޔިތުންގެ ނަމުގަޔާ މި ދެ ދާއިރާގެ އިސްވެރިންނާ މުވައްޒަފުންގެ ނަމުގަ އަދި މި ރަށުގެ ހަމަ ހުރިހާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މި ދެ މުއައްސަސާއަށް ހަވާލުކުރެވޭ މިފަދަ ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެންނަށް މަގު ކޮށްޓަވާ ދެއްވާ އެ ބޭކަނބަލެއްގެ ތަޖުރިބާގެ އަލީގަ ދެއްވާ އިރުޝާދުތަކަކީ މިފަދަ ކޮންމެ ކަމެއްގެ ކާމިޔާބު. އެހެންކަމުން އަޅުގަނޑުމެންގެ ލޮބުވެތި މިނިސްޓަރއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، އެންސްޕާޔާ އާސަންދަ ކުންފުންޏަކީ ވަރަށް ގާތުން މަސައްކަތްކުރާ ދެ މުއައްސަސާ. މަސައްކަތުގެ ގޮތުން އެންސްޕާޔާ ހަވާލުވެފައިވާ އިޖްތިމާޢީ ސްކީމްތައް ހިންގުމާ، އާސަންދަ ކުންފުންޏަށް ތަންފީޒުކުރަން ހަވާލުވެފައިވާ އާސަންދަ ސްކީމްގެ މަސައްކަތްތަކަކީ މި ދެ މުއައްސަސާގެ މުވައްޒަފުން ވަރަށް އެއްކޮށް މަސައްކަތްކޮށް، ރައްޔިތުންނަށް ބޭނުންވާ ހިދްމަތްތައް ފޯރުކޮށްދެމުން އަންނަ ދެ މުއައްސަސާ. މި ފުރުސަތުގަ ހަމަ މި އެއްކޮށް މަސައްކަތްކޮށް މި ކުރިއަށް ގެންދަން ހަމަ ދެ މުއައްސަސާގެ މުވައްޒަފުންނަށް އަޅުންގެ ހަމަ އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން. މި އަޅުންގެ ހަމަ ޝުކުރު، މި ހީނާގެ ޝުކުރުގެ ބޮޑުފައްޗަށް އެއްކޮށްލަން ހަމަ ބޭނުން. އަދި އެއްފަހަރު ހަމަ މި ވަރަށް ކުރު މުއްދަތެއްގަ ހަމަ ދެ މުއައްސަސާގެ އިސްވެރިންނާ ހަމަ މުވައްޒަފުން ކޮށްދެއްވި މަސައްކަތްތަކަކީ ހަމަ ވަރަށް ފުރިހަމަ މަސައްކަތެއް. ހަމަ މި އަޅުގަނޑަށް ހަމަ އަދި އަލަށް މިއަދު މިކޮޅަށް އައިސް ފެނުނީ. ތަން ފެނުނުއިރު ހަމަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ހަމަ މަސައްކަތް ނިމިފަ ހުރި. ހަމަ ވަރަށް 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 ބޮޑު ޝުކުރެއް ހަމަ ތި ހުރިހާ މުވައްޒަފުންނަށް ވެސް ދަންނަވަން. ދެން މި ހަފްލާއަށް ދައުވަތު ލިބި ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. މި ހީކުރަނީ ހަމަ މި ހުޅުވިގެން މިދިޔަ މި އޮފީހުގެ ބޭނުން ހަމަ މި އައްޑޫ ސިޓީގެ ހަމަ ރައްޔިތުން އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރައްވާނެ ކަމަށް. ދެން ހީނާ ވިދާޅުވިހެން ހަމަ އަޅުގަނޑުމެންގެ ވެސް މަސައްކަތްތައް ހަމަ ފުޅާ ކުރުމުގެ ގޮތުން ހަމަ މި ކުރިއަށް އޮތްތާގަ ހަމަ އާސަންދަ ސްކީމްގެ ހިދުމަތްތައް ވެސް ހަމަ މިކޮޅުން ހަމަ ހަމަޖެހިގެން ދާނެ. ދެން އަޅުގަނޑުމެންގެ މުވައްޒަފުން މިހާރު ވެސް ހަމަ މަސައްކަތް ކުރަމުން ދޭ. ހަމަ މި އޭއީއެޗްގެ ހަމަ ކައުންޓަރގަ ވެސް އެބަ ތިއްބަވާ. ހަމަ އޭގެ އިތުރަށް ހަމަ ދެން ހުރި ހިދުމަތްތައް ތެރެއިން ވެސް މި އަނެއް އޮފީހުގެ ތެރެއިން އެ ހިދުމަތްތައް ވެސް ލިބިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހަމަ އެންމެ ބޮޑު އެދުމަކީ ހަމަ މި ހުޅުވިގެން މިދިޔަ އޮފީހުގެ ހިދުމަތްތައް ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން ހަމަ މި ބޭނުން ހިފުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދިވެސް އެއްފަހަރު. ޝުކުރިއްޔާ އެމްޑީ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުމަކާ ހަމައަށް އައީ. ދެން އޮންނާނީ ހުޅުވިގެން ދިޔަ އައްޑޫ ސިޓީގެ އެންސްޕާ އާސަންދަ އޮފީހުގެ ރިސެޕްޝަން ބައްލަވާލެއްވުން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންގެ ޝަރަފްގަ އެތެރޭގަ ތައްޔާރުކުރެވިފާ ސައިފޮދަކަށް އިންސާފު ކުރެއްވުމާ އެކު، މި އޮފީހުގެ ރިސެޕްޝަން ބައްލަވާލެއްވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. އަޅުގަނޑުމެންގެ މި މުހިއްމު ޤައުމީ މަސައްކަތަށް ފުރިހަމަ ކާމިޔާބީއެއް އެދި ދުޢާ ކުރަމުން ވަކިވެލަން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.